บ่ต้องไปร้อง เพลงแม่ผึ้งพุ่มพวงน่ะมันร้องยาก เป็นเพลงอาจารย์ เพลงครู เฮาสิไปร้องของเพิ่น ของเพิ่นเสียๆ หายๆ บ่ได้ อย่าร้อง อย่าให้ลูก อย่าให้อีหล่าร้องเด้อ บัดทีนี้ อันนี้ก็คือความหวังดีเนาะนะครับ ความ หวังดี หรือว่าขี้อิจฉา บ่อยากให้ธิดาลาวฮ้องเพลงแม่พุ่มพวง เพราะมีคนสืบทอดอยู่แล้ว มันเป็นไปได้จั่งใดทุกคน คันถ้ากรณีว่าคิดแบบนี้ มันก็ยุ่งติศิลปินอยู่บนโลกนี้นะ อย่าสู่คิดอคติแบบนี้ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ อีกคลิปหนึ่งตอนเช้ามื้อนี้ ท่านผู้ชม ถือว่าคันถ้าหากว่าเป็นเรื่องจริง มีคนเข้ามาคอมเมนต์แบบนี้อีหลี มันก็คงบ่ถูกบ่ต้อง มันก็คงบ่แม่นแนวละท่านผู้ชม มื้อวานนี้เมื่อ 19 ชั่วโมงที่ผ่านมา มันก็เกิดหลายเรื่องหลายราวขึ้นอยู่ที่บ้านศรีวิไล บ่ว่าจะโชคดีได้มาไลฟ์กันหมดทุกคนหน้าไลฟ์ครั้งแรก แล้วก็มีโชคดีแล้วมันก็มีโชคบ่ค่อยดีปานใด เพราะว่ามี FC แฟนคลับ ถือตัวว่าเป็น FC แฟนคลับว่าจั่งซั้นซะ มาแสดงความคิดความเห็นอยู่ใต้คลิปของพ่อภูศรีวิไล ในเชิงลักษณะที่หัวข้อที่เฮากล่าวมาหั้นแหละ สำหรับข้อยคิดว่าแนวคิดแบบนี้นี่เป็นแนวคิดที่บ่ถูกบ่ต้อง อาจจะบ่แม่น FC บ้านศรีวิไล เพราะฟังตามคำคอมเมนต์ที่พ่อภูเว้าให้ฟังแล้วว่าบ่อยากให้ธิดาลาวฮ้องเพลงของแม่พุ่มพวง เพราะว่ามีผู้สืบทอดอยู่แล้ว คันว่าแบบนี้ นั่นแสดงว่าบ้านศรีวิไลก็สามารถห้ามคนอื่นได้ ห้ามคนอื่นฮ้องเพลงแม่ฮันนี่ศรีอีสาน เพราะคนสืบทอดคือน้องธิดาลาว เป็นหยังจึงบอกว่าน้องธิดาลาวเป็นคนสืบทอด เพราะว่าหยัง เพราะว่าพ่อดาวบ้านดอนได้มอบเพลงตัวนี้ให้กับน้องธิดาลาวแล้ว น้องธิดาลาวมีสิทธิ์ แสดงว่าคนอื่นเอาไปฮ้องนี่ผิด ฮ้องบ่ได้แม่นบ่ คันถ้าเว้าแบบนี้ก็บ่ได้ นั่นแสดงว่าเฮาก็บ่สามารถไปฮ้องเพลงของผู้อื่นๆ อีกตื่มแม่นบ่ เพลงไผต้องเป็นเพลงมันแบบนี้บ่ คันถ้าว่าห้ามกันแบบนี้ก็ควรจะไปห้ามศิลปินที่ฮ้องเพลงของแม่พุ่มพวง คันคิดว่าคนคนนั้นสืบทอดเพลงของแม่พุ่มพวง ห้ามไปฮ้องเพลงของผู้อื่นติล่ะ แต่ว่าข้อยก็เข้าไปเห็นแล้ว ลาวก็ฮ้องเพลงของผู้อื่นสวดสวดสวดอยู่ก็คือได้ บาดศิลปินคนนั้นฮ้องเพลงของผู้อื่นได้ บาดผู้อื่นจะไปฮ้องเพลงของแม่พุ่มพวงบ่ได้ แล้วเอาหลักฐานตัวใดมาว่าศิลปินคนนั้นเป็นผู้สืบทอดเพลงของแม่พุ่มพวง ญาติพี่น้อง เจ้าของเพลงของแม่พุ่มพวง มอบให้แล้วบ่ มีลายลักษณ์อักษรมอบให้ศิลปินคนนั้นแล้วหรือบ่ ซึ่งน้องธิดาลาวนี่มีลายลักษณ์อักษร พ่อดาวบ้านดอนมอบเพลงแม่ฮันนี่ให้เรียบร้อยแล้ว แต่ว่าพ่อภูศรีวิไล บ้านศรีวิไล น้องธิดาลาวบ่เคยหวงเคยห้าม ผู้ใดสิฮ้องก็เอาฮ้องไป บ่เคยห้าม แบ่งปันกันทำมาหากิน บ้านศรีวิไลบ่เคยใจแคบขนาดนั้น รายละเอียดให้ไปฟังจากปากพ่อภูศรีวิไลว่ามันมีแท้บ่คนที่คอมเมนต์แบบนี้ กะสืบเนื่องมาจากนะครับน้องธิดาลาวนะครับ เพิ่นได้ร้องเพลงของแม่ผึ้งพุ่มพวงมาหลายวันมากนะครับ ร้องมาหลายมื้อ เพราะว่าเอาละ บอกง่ายๆ ว่าความชื่นชอบของคนเนาะ ความชื่นชอบของน้องนะครับ แล้วก็โดยเฉพาะพ่อภูแม่ผึ้งนี่แหละนะครับ บอกให้น้องฝึกให้ได้หลายๆ แนว ว่าเถาะไป ฝึกให้ได้หลายๆ แนวเด้อลูกเด้อ เวลาเฮาไปร้องสู่พ่อสู่แม่เฮาฟัง สู่พ่อๆ แม่ๆ ฟังด้านหน้าไลฟ์ เพิ่นสิได้บ่จำเจ แต่หนูร้องไม่เพราะนะพ่อ ไม่เป็นไรลูก บ่เป็นหยัง หนูหัดร้องได้หลายเพลง หนูหัดร้องให้ได้หลายๆ รูปแบบ บอกลูก ลูกก็ว่าถามมาให้หนูฝึกเพลงผู้ใดแน่ พ่อก็บอกกับแม่ก็บอกกันว่า ตอนนี้นี่เพลง คันถ้าเพลงผู้หญิงเนี่ยก็ต้องแม่ผึ้งพุ่มพวง เป็นเพลงที่มันเป็นสากล เป็นเพลงที่เป็นลูกทุ่งภาคกลางก็ฟังได้ ภาคใดก็ฟังได้ ก็คือเพลงแม่ผึ้งพุ่มพวง ส่วนเพลงแม่ฮันนี่ ส่วนเพลงแม่จิน เพลงหมอลำทางอื่น อีหล่าเฮ็ดได้ดีอยู่ ก็เฮ็ดไปตามที่อีหล่าได้เฮ็ด แต่ว่าส่วนเพลงที่อีหล่าควรที่เอามาเสริมก็คือเพลงที่เป็นลูกทุ่งภาคกลาง เพื่อให้ หลายๆ มุม หลายๆ แก่ของประเทศไทยเฮาเนี่ย ได้ฟัง ได้ยิน ได้เข้าใจ ได้สัมผัสบ้านศรีวิไลเฮาให้ได้หลายขึ้นนะครับ น้องก็ทำการฝึกซ้อมครับ ทำการฝึกซ้อม ลองผิดลองถูก ก็หลายมื้อนะครับ ที่น้องร้องมาก็จนว่าเกิด พี่น้องเพิ่นก็คือสิคันแข้วนั่นล่ะว่า โอ้ย ไปร้องให้เพลงเพิ่นเสียเฮ็ดหยัง เพิ่นว่า บ่ต้องไปร้อง เพลงแม่ผึ้งพุ่มพวงน่ะมันร้องยาก เป็นเพลงอาจารย์ เพลงครู เฮาสิไปร้องของเพิ่น ของเพิ่นสิเสียหายบ่ได้ อย่าร้อง อย่าให้ลูก อย่าให้อีหล่าร้องเด้อ บัดทีนี้ อันนี้ก็คือความหวังดีเนาะนะครับ ความหวังดีของพี่น้องหลายๆ คน อาจสิแม่นคนบ้านเฮาหรืออาจสิบ่แม่นนะครับ ผู้บางคนก็ว่า ผู้บางคนก็ใส่คำนี้นะครับว่า ทำไมถึงอยากมาร้องเพลงแม่ผึ้งพุ่มพวงอีกล่ะ จากที่เป็นแม่ฮันนี่อยู่ดีๆ อยากมาเป็นแม่ผึ้งพุ่มพวงอีกหรือไง เขามีแม่ผึ้งอยู่แล้ว เขามีคนที่สืบสานแม่ผึ้งอยู่แล้ว อย่างหนอเพิ่นพิมพ์ไปเนาะ ผู้บ่าวผู้ก็อ่าน มันยาวครับ มันยาว เว้ายาว หลายยาวมาเลยล่ะครับ ก็คือจังซี่ครับพี่น้องครับ ถ้าเฮาสิคิดจังซั่นเนาะ ถ้าเฮาสิมองแบบนั้นเนี่ย ก็คงเป็นแม่ผึ้งพุ่มพวงเบิดประเทศนี่นะครับ ทุกคนที่เอาเพลงแม่ผึ้งมาร้อง ทุกคนที่เอาเพลงแม่ฮันนี่มาร้อง ก็คงสิเป็นแม่ผึ้งแม่ฮันนี่ไปเบิดประเทศไทย ผู้บ่าวผู้มองว่าเราน่าจะเปิดกว้างให้กัน ไผร้องได้ก็ร้อง ไผร้องบ่ได้ก็บ่ต้องร้องเนาะ แล้วมันเป็นสิทธิ อันนี้คือพูดถึงเรื่องความจริงก่อนเนาะ มัน สำหรับตัวข้อยมองว่าเขาพยายามเตะสกัดขา เพราะว่าน้ำเสียงของธิดาลาวเวลาฮ้องเพลงของแม่พุ่มพวงแล้ว มันบ่ธรรมดา มันทรงพลัง มันอาจจะไปเบียดเสียดแย่งกับคนอีกคนหนึ่งที่ฮ้องเพลงของแม่พุ่มพวงอยู่ก็เป็นไปได้ เขาอาจจะเป็น FC คนนั้น เขามาเห็นแววน้ำเสียงของธิดาลาวแล้ว มันก็ทรงพลังคือกัน ถ้าปล่อยให้น้องธิดาลาวฮ้องได้คล่องแคล่ว มันจะมีคนมาญาดกระแสกัน มันอาจจะเป็นแบบนี้หรือบ่ อันนี้เป็นการคาดเดา แต่ข้อยก็บ่ฟันธง มันมีความเป็นไปได้บ่ เป็นไปได้ เป็นไปได้ แสดงว่า FC แฟนคลับของศิลปินคนนี้ใจแคบ ที่ผ่านมาเคยเกิดกระแสหลายครั้งหลายคราวกระทบกระทั่งใส่กับศิลปินหลายคนจนเป็นกระแสโด่งดัง ผลสุดท้ายคือไผ ศิลปินคนนั้นน่ะที่น้ำตาแตกน้ำตาไหล บ่แม่น FC แฟนคลับเด้ เวลาเจอประเด็นดราม่า FC แฟนคลับบ่เคยน้ำตาแตก บ่เคยน้ำตาไหล แต่ศิลปินพุ้น ลาวบ่เคยเว้า ลาวบ่เคยคิด แต่ผลกระทบไปตกใส่ศิลปิน ย้อนมี FC แฟนคลับแบบนี้แหละอยู่ในสังคม คนที่ทุกข์ใจคือศิลปิน สิ่งที่ข้อยออกมาเฮ็ดคลิปนี้ ข้อยบ่ได้บอกว่าศิลปินคนนั้นผิด บ่ผิด ศิลปินบ่เคยคิดแบบนี้ แล้วก็บ่เคยเว้าแบบนี้ แต่มี FC แฟนคลับนี่แหละ FC แฟนคลับโตดีนี่แหละ FC แฟนคลับก็มีผู้ดี FC แฟนคลับก็มีผู้บ่ดี สร้างแต่ประเด็นดราม่าให้มันเกิดกับศิลปิน จนเฮ็ดให้พ่อครูออกมาเคลื่อนไหว ซุมเจ้าก็สิฟังได้ จับใจความได้อยู่ดอกท่านผู้ชมเนาะ ก็ถือว่าใจแคบ อันนี้เขาเอิ้นว่าหวังดีประสงค์ร้าย หรือจะเว้าได้หนึ่งว่าหวังดี หรือว่าขี้อิจฉานั่นเองท่านผู้ชม ในฐานะที่ทุกคนติดตามธิดาลาวเนาะ ได้เข้ามาเบิ่งคลิปนี้ก็ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ แหน่ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี